أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلوات ربي وسلامه عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. قال الله تعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن أصدق الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. وبعد، السلام عليكم ورحمة الله وبركاته. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ކޮންމެ އަންގާރަ ދުވަހެއްގެ ރޭ މަޣްރިބް ނަމާދަށް ފަހުގަ މި މިސްކިތުގަ ކުރިއަށް މި ގެންދަނީ ޢުލޫމުލް ޤުރުއާނުގެ ދަރުސްތަކެއް. ކީރިތި ޤުރުއާނާ ގުޅުންހުރި އެކިއެކި ޢިލްމުތަކުގެ މައްޗަށް ބަލާލާ. އެންމެ ފަހުން ރޭ އަޅުގަނޑުމެން ވާހަކަ ދައްކާލާފަ ވާނީ ކީރިތި ޤުރުއާނުގެ ވަކިވަކި ސޫރަތްތަކުގެ މާތްކަމާ ބެހޭ ގޮތުން މިރޭ ވާހަކަ ދައްކާނެ ކަމަށް. އެހެންނަމަވެސް ކުރީރޭ އަޅުގަނޑުމެން ޚާއްޞަ ގޮތެއްގަ ދަންނަވާލިން، އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފަރުވާތެރިވާން ޖެހޭނެ ކީރިތި ޤުރުއާނުގެ ވަކިވަކި ސޫރަތްތައް ނުވަތަ ވަކިވަކި އާޔަތްތަކާ ބެހޭ ގޮތުން އައިސްފާވާ ގިނަ ވާހަކަތަކަކީ ޞައްޙަ ނޫން ވާހަކަތަކެއް، ހަދާފާވާ ވާހަކަތަކެއް. އެފަދަ އެއް މިސާލެއް އަޅުގަނޑުމެން ދަންނަވާލިން އިޖުމާލީ ގޮތެއްގަ، އެއީ ޔާސީން ސޫރަތާ ބެހޭ ގޮތުން އައިސްފާވާ މާތްކަމާ މަތިވެރިކަމުގެ މައްޗަށް ހުރި ރިވާޔަތްތަކަކީ ހަދާފާ ހުރި ރިވާޔަތްތަކެއް. އެހެންވީމާ، އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަމަކީ، ޒަމާނުއްސުރެ އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ބޮޑަށް އަހައްމިޔަތުކަން ދެވިފާވާ ސޫރަތެއް ސޫރަތު ޔާސީނަކީ. ޝައްކެއް ވެސް ނެތް، ކީރިތި ޤުރުއާނުގެ ކޮންމެ ސޫރަތަކީ ވެސް މާތް މަތިވެރި މުހިއްމު ސޫރަތެއް. އެހެން ނަމަވެސް، ވަކި ސޫރަތެއްގެ ނުވަތަ ވަކި އާޔަތެއްގެ މާތްކަމާ މަތިވެރިކަމާ ބެހޭ ގޮތުން ޞައްޙަ މަގުން އަޅުގަނޑުމެންނަށް ސާބިތުވާން ނެތްހާ ހިނދަކު ޚާއްޞަ ކުރުމެއް ނޯންނާނެ. ކޮންމެއަކަސް މިރޭ އަޅުގަނޑުމެން މި ފަށަނީ، އެހެންވީމާ، ވަކިވަކި ސޫރަތްތައް، އެ ސޫރަތްތަކާ ބެހޭ ގޮތުން އައިސްފާވާ މާތްކަމުގެ ޚަބަރުތަކުގެ ތެރެއިން ޞައްޙަ ޚަބަރުތައް ބަޔާން ކުރުމުގެ ގޮތުން. ފުރަތަމަ އަޅުގަނޑުމެން ވާހަކަ ދައްކާލާނީ ކީރިތި ޤުރުއާނުގަ މިހާރު ތަރުތީބު ކުރެވިފާވާ ގޮތުން އެންމެ ފުރަތަމަ ސޫރަތަށް އަޅުގަނޑުމެން އެ ވާހަކަ ވެސް ކުރީރޭ ދަންނަވާލިން. އާދެ، ސޫރަތުލް ފާތިޙާ. ސޫރަތުލް ފާތިޙާއަކީ އެ ސޫރަތަށް އެތައް ނަމެއް ދެވިގެންވާ ސޫރަތެއް. ޢާއްމު ގޮތެއްގަ ނަންތައް ގިނަވުމަކީ ވެސް އެއްޗެއްގެ ނުވަތަ ކަމެއްގެ ނުވަތަ ވަގުތެއްގެ މާތްކަމުގެ މައްޗަށް ދަލީލު ކުރާ ދަލީލެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ފެންނަން އޮތީ އިސްލާމް ދީނުގެ ތަޢުލީމުގެ ތެރޭގަ. އޭގެ އިތުރުން މި ސޫރަތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ދެފަހަރެއްގެ މަތިން ބާވާލައްވާފާވާ ހަތް އާޔަތެއް. ކޮންމެއަކަސް ސޫރަތާ ބެހޭ ތަފްޞީލްތަކަށްވުރެ ބޮޑަށް ސޫރަތުގެ މާތްކަމާ ބެހޭ މައުޟޫޢުގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކާތީވެ އިތުރަށް އަޅުގަނޑުމެން އެބައިގަ ކުރިއަށް ނުދާނަން. ޢަބްދުﷲ ބިން ޢައްބާސް ނުވަތަ އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހުމާގެ އަރިހުން އައިސްފާވާ ރިވާޔަތެއްގަ އެކަލޭގެފާނު ވިދާޅުވަނީ، بينما جبريل قاعد عند النبي صلى الله عليه وسلم سمع نقيضا. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ޖިބްރީލް ޢަލައިހިއްސަލާމް ވަޑައިގެން އިންނެވި ވަގުތެއްގަ އިވިގެން ދިޔަ އަޑެއް. من فوقه، އެބޭކަލުންގެ ނުވަތަ އެކަލޭގެފާނުގެ މަތިން. فرفع رأسه فقال، ޖިބްރީލް ޢަލައިހިއްސަލާމް އިސްތަށިފުޅު އުފުއްލަވާ ވިދާޅުވިއޭ، هذا باب من السماء فتح اليوم لم يفتح قط إلا اليوم. މިއަދު އެ ހުޅުވިގެން ދިޔައީ އުޑުން ދޮރުކޮޅެކޭ. އެ ދޮރުކޮޅަކީ މީގެ ކުރިން ދުވަހަކުވެސް ނުހުޅުވޭ ދޮރުކޮޅެކޭ. އެހެންނަމަވެސް، މީގެ ނުކުތާއަކީ، މީ ހުރިހާ އެންމެންނަށް ނުވަތަ ހުރިހާ ބަޔަކަށް އިވިގެންދާނެ އަޑެއް ނޫން. ޖިބްރީލް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނު އެ އަޑުގެ ވާހަކަ އެ ބަޔާން ކުރައްވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް. ޙަޤީޤަތުގަ ކޮންމެ ކޮންމެ ފަރާތަކަށް ކޮންމެ ކޮންމެ އަޑެއް ކޮންމެ ކޮންމެ ފަހަރަކު ނީވޭނެ. ބައެއްފަހަރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރެއްވި މީހަކަށް ނުވަތަ އިންސާނަކަށް ވެސް ބަޔަކު އެންމެންގެ ތެރެއިން އެ އަޑު އިއްވަވާ. މިސާލަކަށް އަޅުގަނޑުމެންނަށް އޭގެ އެންމެ ސާފު އެއް ހެކި އެއީ، ވަޙީ ބާވާލެއްވެމުން ދިޔަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޞަޙާބީ ބޭކަލުންގެ ތެރޭގަ ބައެއްފަހަރު އެކަލޭގެފާނުގެ ބައެއް އަނބިކަނބަލުންގެ އުނގުފުޅުގަ އިސްތަށިފުޅު އަޅުއްވައިގެން އޮންނަވަނިކޮށްވެސް ވަޙީ ބާވާލެއްވެވޭ. އެހެންނަމަވެސް އެ އަޑު އެކަލޭގެފާނަށް ފިޔަވާ އެހެން ފަރާތަކަށް ނީވޭ. فنزل منه ملك فقال: هذا ملك نزل إلى الأرض لم ينزل قط إلا اليوم. އަދި މަލާއިކަތް ބޭކަލަކު އެ ދޮރުކޮޅުން ނިކުމެވަޑައިގެން ބިމަށް ފައިބާ ވަޑައިގަންނަވައިފިއޭ، އެއީ ދުވަހަކުވެސް ބިމަށް އަދި ފައިބާ ވަޑައި ނުގަންނަވާ މަލާއިކަތް ބޭކަލެކޭ. ލޮބުވެތި އަޚުންނޭ، މަލާއިކަތް ބޭކަލުންނަކީ އެއީ އަދަދު ގިނަވެގެންވާ ބޭކަލުންތަކެއް. އެ ބޭކަލުންގެ އަދަދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން އެއްވެސް ފަރާތަކަށް އެނގިގެންނެއް ނުވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ބޭކަލުން ޚަލްޤު ކުރައްވާފައިވަނީ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށް ކިޔަމަންތެރިކަން އަދާ ކުރުމަށްޓަކާ. އޭގެ ތެރެއިން އެއްވެސް ބޭކަލަކީ އުރެދުމަށް އިޛްނަ ލިބިގެންވާ ނުވަތަ އިޚްތިޔާރު ލިބިގެންވާ ބޭކަލެއް ނޫން. لا يعصون الله ما أمرهم ويفعلون ما يؤمرون. އެ ބޭކަލުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރައްވާ އެއްވެސް އަމުރަކާ އުރެދިވަޑައެއް ނުގަންނަވާނެ. އަދި ކުރައްވާ ކޮންމެ އަމުރުފުޅެއް އެ ބޭކަލުން ތަންފީޛު ކުރައްވަވާނެ. މަލާއިކަތް ބޭކަލުންނަކީ އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން އަދަދު ނޭނގޭހާ ގިނަ ބޭކަލުންތަކެއް. އެ ބޭކަލުންގެ ތާ އަބަދުގެ މަސައްކަތްޕުޅަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން އަދާ ކުރެއްވުން، ތަސްބީޙަ ވިދާޅުވުން. އެހެންވެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅެއްގަ އައިސްފައިވޭ، އުޑު ވަނީ އަޑު ކިޔާލަ ކިޔާލަ. ދުނިޔޭގެ އުޑު، އެ އުޑު ވަނީ އަޑު ކިޔާލަ ކިޔާލަ، އެ ޙައްޤީ އަޑު ކިޔާލަ ކިޔާލަ އޮތުން. އެ އުޑުގަ ނުވެޔޭ ހަތަރު އިނގިލީގެ މިންވަރުވެސް، ހަތަރު އިނގިލީގެ މިންވަރުވެސް ހުސްތަންކޮޅެއް މަލާއިކަތް ބޭކަލަކު ޤިޔާމުގަ ޤާއިމްވެ ނުވަތަ ރުކޫގަ ނުވަތަ ސުޖޫދުގަ ނޯންނަވާ ގޮތަކަށް. އެހެން ރިވާޔަތަކުން އަޅުގަނޑުމެންނަށް އެނގޭ ބައިތުލް މަޢްމޫރޭ ކިޔޭ ތަނެއް ވޭ، ކަޢުބަތުﷲ ގެފުޅާ ދިމާލުގަ މަތީގަ އުޑުގަ. އެއީ މަލާއިކަތް ބޭކަލުން އެތަނެއް ވަށައިގެން ޠަވާފު ކުރައްވަމުން ގެންދަވާ ތަނެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވަނީ ކޮންމެ ދުވަހަކު 70,000 މަލާއިކަތް ބޭކަލުން އެތަނުގެ ވަށައިގެން ޠަވާފު ކުރައްވައި. އެއްފަހަރު ޠަވާފު ކުރައްވައިފި ބޭކަލަކު ދެން ޤިޔާމަތާ ހަމަޔަށް އެތަނުގަ ޠަވާފު ކުރައްވަން ލިބިވަޑައެއް ނުގަންނަވާ. އެހެންވީމާ، ބޭކަލުންގެ އަދަދު އަޅުގަނޑުމެން ތަޞައްވުރު ކޮށްލުމަށްޓަކާ ރަނގަޅު. އޭގެ އިތުރު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފައި، ޖަހަންނަމާގަ ނަރަކާގަ 70,000 އުޅައްވާނެ، އެއިން ކޮންމެ އުޅަކެއްގަ 70,000 މަލާއިކަތް ބޭކަލުން ހިފަހައްޓައިގެން ތިއްބަވާނެ. އަޅުތަކުންގެ މައްޗަށް އެސޮރު އަރައިގަތުމަށް ގަދަ ހަދާލާ ވަގުތުގަ އެބޭކަލުން ހިފަހައްޓަވައިގެން ތިއްބަވާނެ. އެހެންވެ، މި މަލާއިކަތާއަކީ މީ ދުވަހަކުވެސް އަދި ބިމަށް ފައިބާ ވަޑައި ނުގަންނަވާ މަލާއިކަތް ބޭކަލެއް. فسلم وقال، ދެން އެބޭކަލަކު ވަޑައިގެން ސަލާމް ކުރައްވަވާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމޭ ދަންނަވަނީ، أبشر بنورين أوتيتهما، ކަލޭގެފާނަށް ދެއްވިގެންވާ ދެ ނޫރާއިގެން ކަލޭގެފާނު އުފާވެރިކަމުގެ ޚަބަރު ލިބިވަޑައިގަންނަވާށޭ. لم يؤتهما نبي قبلك، ކަލޭގެފާނު ކުރިން ފޮނުވުނު އެއްވެސް ނަބީ ބޭކަލަކަށް ދެއްވިފާ ނުވާ ދެ ނޫރެކޭ އެއީ. فاتحة الكتاب، ސޫރަތުލް ފާތިޙާ ނުވަތަ ފޮތް ފެށޭ ސޫރަތް، ސޫރަތުލް ފާތިޙާ، وخواتيم سورة البقرة، އަދި ބަޤަރާ ސޫރަތުގެ ފަހުކޮޅުގެ އާޔަތްތަކެއް. لن تقرأ بحرف منهما إلا أعطيته. ކަލޭގެފާނު އެ ދެ ސޫރަތުން ނުވަތަ އެ ދެ ހިސާބު، މާނައަކީ ސޫރަތުލް ފާތިޙާއާ ބަޤަރާ ސޫރަތުގެ ފަހުކޮޅުގެ އާޔަތްތަކުން ކިޔަވައިފި ކޮންމެ އަކުރެއް އެއީ ކަލޭގެފާނަށްޓަކާ ދެއްވެވޭނެ އަކުރެކޭ. މާނައަކީ އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކުވެސް ސޫރަތު ފާތިޙާ އަދި ބަޤަރާ ސޫރަތުގެ ފަހުކޮޅުގެ އާޔަތްތައް ކިޔަވައިފިކަމަށްވާނަމަ، އެއިން ކޮންމެ އާޔަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އަންގަވާ ކަމެއް އެމީހަކަށް ލިބިގެން ދާނެ. رواه مسلم. އެހެން ރިވާޔަތެއްގަ އަބޫ ސަޢީދު އަލް ޚުދްރީ ރަޟިޔަﷲ ޢަންހު ރިވާ ކުރައްވާފައިވޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ތިމަން ކަލޭގެފާނަށް ޙަދީޘް ކުރޭ. قال قال لي رسول الله صلى الله عليه وسلم ألا أعلمك أعظم سورة في القرآن قبل أن تخرج من المسجد. މިސްކިތުން ބައްދަލުވެވަޑައިގެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަބޫ ސަޢީދު އަލް ޚުދްރީ ރަޟިޔަﷲ ޢަންހު ޙަދީޘް ކުރައްވަނީ، ތިމަން ކަލޭގެފާނު ކަލޭގެފާނަށް އުނގަންނަވާ ދެއްވަމު ހެއްޔޭ ކީރިތި ޤުރުއާނުގައިވާ އެންމެ މާތް ސޫރަތް؟ މިސްކިތުން ނިކުމެވަޑައިގެންނެވުމަށް ކުރިން ކަލޭގެފާނަށް ތިމަން ކަލޭގެފާނު އުނގަންނަވާ ދެއްވަވާނަން. فأخذ بيدي فلما أردنا أن نخرج. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ތިމަންގެ އަތްޕުޅުގަ ހިއްޕަވައިގެން މިސްކިތު ތެރެއަށް ވަޑައިގެން، މިސްކިތުގެ ތެރޭގަ އެ ހިނގި ކަންތައްތަކެއް ހިނގުމަށްފަހުގަ، فلما أردنا أن نخرج، ތިމަންމެން ނިކުތުމަށް އެދުނު ހިނދުގަ ނުވަތަ ބޭނުންވި ހިނދުގަ، قلت يا رسول الله إنك قلت لأعلمنك أعظم سورة من القرآن. ކަލޭގެފާނު ވިދާޅުވީމެއް ނޫންތޯއޭ، ކީރިތި ޤުރުއާނުގައިވާ އެންމެ މާތް ސޫރަތް، އެންމެ މަތިވެރި ސޫރަތް ތިމަން ކަލޭގެފާނަށް އުނގަންނަވާ ދެއްވަވާނަމޭ، ތިމަންނައަށް އުނގަންނަވާ ދެއްވަވާނަމޭ. ޞަޙާބީ ބޭކަލުންގެ ޙާލުކޮޅަކީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަރިހުން އެފަދަ ބަސްފުޅެއް އިވިލައްވައިފިއްޔާ، އެކަމަށް ފެންބޮވައިގެންފަ ދަހިވެތިކަމުގަ ތިއްބެވުން. އެކަމުގެ މާތްކަމާ ބަރަކާތަށް އެދިވަޑައި. އެހެންވީމަ ހަނދުމަފުޅު ނެތިގެންނެއް ނުދޭ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނިކުމެވަޑައިގެންނެވުމާ އުޅުއްވި ވަގުތުގަ އެކަލޭގެފާނު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށް އެކަން ހަނދާން ކޮށްދެއްވާ ސުވާލު ކުރައްވަނީ. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، الحمد لله رب العالمين هي السبع المثاني والقرآن العظيم الذي أوتيته. އެއީ الحمد لله رب العالمين އެ ސޫރަތެއް. އެއީ ދެފަހަރު މަތިން ބާވާލެއްވުން ނުވަތަ ގިނަގިނައިން ތަކުރާރުކޮށް ކިޔެވެމުންދާ، އަދި القرآن العظيم، ޤުރުއާނުގައިވާ އެންމެ މަތިވެރި ސޫރަތެއް އެއީ الحمد لله. ތަކުރާރުކޮށް ކިޔެވެމުންދާ ހަތް އާޔަތެއް ނުވަތަ ދެފަހަރެއްގެ މަތިން ބާވާލެވިފައިވާ ހަތް އާޔަތެއް، الذي أوتيته، ތިމަން ކަލޭގެފާނަށް ދެއްވިގެންވާ. رواه البخاري، އިމާމް ބުޚާރީގެ ރިވާޔަތެއް. އެހެން ރިވާޔަތެއްގަ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ރިވާ ކުރައްވަނީ، قال قال رسول الله صلى الله عليه وسلم، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، قال الله تعالى، ﷲ ތަޢާލާ ވަޙީ ކުރެއްވިއޭ. މިއަށް އަޅުގަނޑުމެން މި ކިޔަނީ ޤުދުސީ ޙަދީޘް މިގޮތަށް އައިމަ. މާނައަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވި ކަމަށް ޙަދީޘް ކުރައްވަވާ ވިދާޅުވީމަ، ކީރިތި ޤުރުއާނުގަ ނުހިމެނޭ ބަސްފުޅެއް ކަމަށްވާނަމަ، އެޔަށް މި ކިޔަނީ ޤުދުސީ ޙަދީޘް. މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިސްބަތް ކުރައްވާ. އެހެން ނޫނިއްޔާ، ހަމަ ކޮންމެ ޙަދީޘް ބަސްފުޅަކީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙީ. އެހެން ނަމަވެސް، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެފަދަ ބަސްފުޅެއް ބަޔާން ކުރެއްވުމުގަ ސީދާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ނިސްބަތް ކުރައްވަވާތީވެ، އެޔަށް ޤުދުސީ ޙަދީޘޭ މި ކިޔަނީ. قال الله تعالى، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވެވި، قسمت الصلاة بيني وبين عبدي نصفين. ލޮބުވެތި އަޚުންނޭ، ވަރަށް މުހިއްމު ރިވާޔަތެއް. އަޅުގަނޑުމެން ކަނުލާ ވިސްނާ ފިކުރު ހިންގަން. ސަބަބަކީ ރެޔާ ދުވާލު އަޅުގަނޑުމެންނަށް އެތައް ފަހަރަކު ތަކުރާރުވަމުންދާ ޙާދިސާއެއް މި. މިކަމުގަ އަޅުގަނޑުމެން ހިތް ނިޔަތް ހާޒިރުކޮށްގެން ތިބެން ޖެހޭ. އަޅުގަނޑު ހަމަ ޙަދީޘްގެ ބާކީ ބައި ފުރިހަމަ ކޮށްލުމުގެ ކުރީގަ މިވާހަކަ ދަންނަވާލަން. އިމާމް އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވަނީ، ސޫރަތުލް ފާތިޙާ ފަދަ އެއްޗެއް ނުވޭ ޝިފާޔަށް. އެކަލޭގެފާނު ވިދާޅުވަނީ، ތިމަން ތަޖުރިބާ ކުރައްވާފައޭ މި ދަންނަވަނީ، އަދި ތިމަންގެ ކައިރިއަށް ބަލިމަޑުކަމެއްގަ އުނދަގުލެއްގަ އައި ކޮންމެ މީހަކަށް ތިމަން ކަލޭގެފާނު ތިމަން ބުނެދެއްވަނީ ސޫރަތުލް ފާތިޙާއިން ޝިފާ ލިބިގަތުމަށޭ. ސޫރަތުލް ފާތިޙާ ރުޤްޔާ ކުރުމަށޭ. ލޮބުވެތި އަޚުންނޭ، ބައްލަވާ އިނގޭތޯ. އަޅުގަނޑުމެންގެ ޢާއްމު ޙާލަތު، އަޅުގަނޑުމެންގެ ތެރެއިން ގިނަ މީހުން އަބަދުވެސް ސުވާލު ކުރަމުން ހޯދަމުން ދަނީ އާ އެއްޗެއް، ބޮޑު އެއްޗެއް، ތަފާތު އެއްޗެއް، އުނދަގޫ އެއްޗެއް. ސޫރަތުލް ފާތިޙާއަށްވުރެ ބޮޑު އެއްޗެއް، މޮޅު އެއްޗެއް، ނުވަތަ އަޅުގަނޑުމެން އާންމުކޮށް މިދަންނަ ކުރުކުރު ސޫރަތަށްވުރެ ބޮޑު މުހިއްމު ސޫރަތެއް ރުޤްޔާ ކުރުމަށްޓަކާ، ބަލިމަޑުކަމަށް ކިޔަވާނެ ނުވަތަ ކުރާނެ ދުޢާއެއް ހޯދުމަށްޓަކާ. ޙަޤީޤަތުގަ ލޮބުވެތި އަޚުންނޭ، މުހިއްމީކީ އަޅުގަނޑުމެންނަށް ދިގު ނުވަތަ ބޮޑު ނުވަތަ އުނދަގޫ ސޫރަތްތަކެއް ކިޔެވުމެއް ނޫން. ކީރިތި ޤުރުއާނުގަ އުނދަގޫ ސޫރަތެއް ނުހުންނާނެ. އެހެންނަމަވެސް އާންމުކޮށް ކިޔަވާލެއް މަދުކަމުން އަޅުގަނޑުމެންނަށް ނުފަރިތަ ވެދާނެ. ސޫރަތުލް ފާތިޙާއަކީ ކީރިތި ޤުރުއާނުގަ ވާ، އަދި ފަހަތުން އަޅުގަނޑުމެންނަށް އެބަ އާދޭ، އެއަށްވުރެ ވެސް ޝަރަފްވެރިކޮށް އަޅުގަނޑު ހަމަ އެ ވަގުތުގަ ދަންނަވާނީ އެ ވާހަކަ. ކީރިތި ޤުރުއާނުގަ ވާ އެންމެ މަތިވެރި ސޫރަ، އެންމެ މާތް ސޫރަ، އެއީ ޝިފާއަށް އޮތް އެންމެ މަތިވެރި ސޫރަ، އަދި ޝިފާ ލިބުން އެންމެ އެކަށީގެންވާ ސޫރަ. އިމާމް އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވަނީ، ތިމަންކަލޭފާނު މައްކާގަ ހުންނަވަނިކޮށް، ބަލިމަޑުކަމެއްގަ ވަރަށް ބޮޑަށް ޖެހިގެން ތިމަން އެ ސޫރަތުން ރުޤްޔާ ކުރެއްވީމޭ. ޒަމްޒަމް ފެން ފޮދެއް ނެންގެވުމަށްފަހުގަ އެ ފެން ފޮދަށް ކިޔަވާފަ ފުމެލައްވާ ތިމަން އެ ބެއްލެވީމޭ. ވަގުތުން އިސާހިތު އެނގިގެން ހިނގައްޖެ، ޝިފާ ލިބިގެން ހިނގައްޖެ. އެހެންވީމަ އެއަށްފަހު ތިމަންނަ އެ ތަޖުރިބާގެ މައްޗަށް ދެމިހުންނަމޭ. އެހެންނަމަވެސް އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވާ މި ބަސްފުޅު އަޅުގަނޑުމެންނަށް މުހިއްމީ. ވިދާޅުވަނީ އެއީ ކޮންމެ މީހަކަށް ނޫނޭ. މިދެން ވަރަށް ދެރަ މައްސަލައެއް އަނެއްހެން ދަންނަވާ ކަމަށް ވަންޏާ. އެއީ ކޮންމެ މީހަކަށް ނޫނޭ. އެއީ އެ ސޫރަތް އެނގި، އޭގެ މާނަ ދަނެ، އެ މާނަޔާ މެދުގަ ޔަޤީންކޮށް، އެ ސޫރަތުން ޝިފާ ލިބޭނެކަން ކަށަވަރުކޮށް، އެއާ މެދު ވިސްނާ، އެއަށް ޢަމަލު ކުރާ މީހަކަށް. މީ އަޅުގަނޑުމެން ކުރަން އޮންނަ ކަމަކީ ކީރިތި ޤުރުއާނާ މެދު. ކިޔަވާ ކިޔެވެއްޔަކުން ނޫން އަޅުގަނޑުމެންނަށް ޙަޤީޤީ ޝިފާއެއް ލިބިގެން ދާނީ. އަޅުގަނޑުމެން އެ ސޫރަތެއްގެ ނުވަތަ ކިޔަވާ ކިޔެވުމެއްގެ މާނަޔާ މެދު ރަނގަޅަށް ވިސްނާ ދެނެގަނެ، އޭގެ މަފްހޫމް އަޅުގަނޑުމެން ދެނެގަނެ، އަޅުގަނޑުމެން އެއަށް ތަދައްބުރުކޮށް، ޔަޤީންކޮށް، ކަށަވަރުކޮށް އެއަށް ޢަމަލު ކުރާ ކަމަށް ވާނަމަ އަޅުގަނޑުމެންނަށް އެކަން ޙާޞިލުވެގެން ދާލެއް ބޮޑުވާނެ. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ މި ރިވާޔަތުގަ މި ބަޔާން ކުރައްވަނީ، قال الله تعالى، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވި، قسمت الصلاة بيني وبين عبدي نصفين. ތިމަން ﷲ އާ، ތިމަން ﷲގެ އަޅާޔާ ދެމެދުގަ ނަމާދު ދެބަޔަށް ބެއްސެވި. މިތަނުގަ މި ޙަދީޘްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ الصلاة، ނަމާދޭ އެ ވަޙީ ކުރައްވަނީ ސޫރަތުލް ފާތިޙާ. އެހެން ސޫރަތުލް ފާތިޙާގެ ނަންތަކުގެ ތެރޭގަ ހިމެނޭ ނަމެއް އެއީ الصلاة. ސަބަބަކީ ނަމާދުގަ ކިޔެވޭ ސޫރަތްކަމުގަ ވުމާ، ނަމާދު އެ ސޫރަތާ ނުލާ ޞައްޙަ ނުވުމާ، ނަމާދުގެ ކޮންމެ ރަކުޢަތެއްގަ ރެޔާ ދުވާލު ތަކުރާރު ކުރަންޖެހޭ ސޫރަތެއްކަމުގަ ވާތީ. އެއަށްފަހު ވަޙީ ކުރައްވަނީ، ولعبدي ما سأل، ތިމަން އިލާހުގެ އަޅާޔަށް ތިމަން އިލާހު ދެއްވާ ހުށީމޭ އެ އަޅާ އެދޭ ކަމެއް. فإذا قال العبد، ތިމަން އިލާހުގެ އަޅާ ސޫރަތުލް ފާތިޙާގަ، ނަމާދުގަ ސޫރަތުލް ފާތިޙާގަ، الحمد لله رب العالمين، މިފަދައިން އޭނަ ކިޔަވައިފި ކަމަށް ވާ ނަމަ، قال الله تعالى، ﷲ ތަޢާލާ ވަޙީ ކުރައްވައޭ، حمدني عبدي، ތިމަން އިލާހުގެ އަޅާ ތިމަން އިލާހަށް ޙަމްދު ކޮށްފި. ލޮބުވެތި އަޚުންނޭ، ނަމާދުގެ ޚުޝޫޢެއް، ނަމާދު އަޅުގަނޑުމެން ހިތް ހާޒިރު ކުރުން، ނަމާދުގަ އަޅުގަނޑުމެންނަށް ކިޔޭ ނުކިޔޭ އެއްޗަކާ މެދު އަޅުގަނޑުމެންގެ ވިސްނުން ހިންގުން، ނަމާދަކީ މީ އާދައިގެ ކަމެއް ނޫން. ނަމާދަކީ އާދައެއް ނޫން، ނަމާދަކީ ޙަރަކާތެއް ނޫން، ނަމާދަކީ ވަގުތު ބޭކާރު ކޮށްލުމެއް ނޫން. ނަމާދަކީ އަޅާ ދުނިޔަވީ ޙަޔާތުގަ ސުވަރުގޭގަ ހޭދަކުރާ ހޭދަކުރުން. އެހެންވެގެން އިމާމް އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ އެކަލޭގެފާނުގެ އުސްތާޛް އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲގެ އަރިހުން ގެންނަވާފަވޭ، ދުނިޔެމަތީގަ ވޭ ސުވަރުގެއެއް، އެ ސުވަރުގެއަށް ނުވަންނަ މީހާޔަށް އުޚުރަވީ ޙަޔާތުގެ ސުވަރުގެއަށް ވަދެވޭކަށް ނެތޭ. މާނައަކީ ނަމާދު ނުވަތަ އަޅުކަމުގެ ބަގީޗާޔަށް ދުނިޔަވީ ޙަޔާތުގަ ވަދެ އޭނާ އޭނާގެ ވެރިރައްބުގެ ޙަޟްރަތުގަ ހިތްނިޔަތް ހާޒިރުކޮށްގެން ހުރެ މުނާޖާ ދަންނަވާ އެ ފޮނި މީރުކަން ލިބި ނުގަނެވޭ ކަމަށްވާނަމަ، އުޚުރަވީ ޙަޔާތުގެ ސުވަރުގެއަށް ވަނުމުގެ ނަޞީބެއް އޭނާއަކަށް ނުލިބޭނެ. އެހެންވީމާ، ޢިބާދުއްރަޙްމާން، ރަޙްމާންވަންތަ އިލާހުގެ އަޅުތަކުންގެ ބަގީޗާ، އެބައިމީހުންގެ ރޫޙާނިއްޔަތު، އެބައިމީހުންގެ ވެރިރައްބާ ގުޅުވާލަދޭ ކަމަކީ ނަމާދު. އަޅުކަމުގަ އެ ވިސްނުމުގަ އޭނަ އަޅުކަމާ ކުރިމަތިލާ ކަމަށްވާނަމަ، ޝައްކެއްވެސް ނެތް، ދުނިޔޭގަ އޭނަގެ ވަށައިގެން ކިތަންމެ އުނދަގުލަކާ، ކިތަންމެ ހާސްކަމަކާ، ކިތަންމެ ދަތިކަމަކާ، ކިތަންމެ އުނދަގުލެއް ނުތަނަވަސްކަމެއް، ފިއްތުންތަކެއް ހުރިކަމުގަ ވިޔަސް އޭނަޔަށް އެއީ ބޮޑު ކަމެއް ކަމުގަ ނުވާނެ. ﷲ ތަޢާލާޔާ އެ އުފެދޭ ގުޅުމުގެ ސަބަބުން އޭނަގެ ހިތަށް ހަމަޖެހުމާ ރާޙަތު ލިބިގެން ދާނެ. އެހެންވެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، "وجعلت قرة عيني في الصلاة"، ތިމަން ކަލޭގެފާނުގެ ލޯފުޅުގެ ފިނިކަން ވަނީ ނަމާދު ކުރެއްވުމުގައި. އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކު، ކޮންމެ ނަމާދެއްގެ، ކޮންމެ ރަކުޢަތެއްގަ ސޫރަތުލް ފާތިޙާ ކިޔަވަން ފަށާއިރުގަ އަޅުގަނޑުމެން ދަންނަންވީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭގެ ކޮންމެ އާޔަތަކަށް އަޅުގަނޑުމެންނާ މުޚާޠަބު ކުރައްވާ، ބަސްވަޙީ ކުރައްވާ. އަޅުގަނޑުމެން ކޮންމެ ތަނެއްގަ، ކޮންމެ ނަމާދެއް، ކޮންމެ އިންސާނަކު ކުޅަކަމުގަ ވިޔަސް، ކާއިނާތުގެ މިލްކުވެރި އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ބަސްވަޙީ ކުރައްވައި. الحمد لله رب العالمين، އެފަދައިން ކިޔެވީމަ އިލާހު ސުބްޙާނަހޫ ވަޙީ ކުރައްވާ، حمدني عبدي، ތިމަން އިލާހުގެ އަޅާ ތިމަން އިލާހަށް ޙަމްދު ކޮށްފި. وإذا قال الرحمن الرحيم، الرحمن الرحيم ކިޔަވައިފި ކަމަށްވާނަމަ، قال أثنى علي عبدي، ތިމަން އިލާހުގެ އަޅާ ތިމަން އިލާހަށް ޘަނާ ދަންނަވައިފި. وإذا قال مالك يوم الدين، مالك يوم الدين ކިޔަވައިފި ކަމަށްވާނަމަ ވަޙީ ކުރައްވައި، مجدني عبدي، ތިމަން އިލާހުގެ އަޅާ ތިމަން އިލާހުގެ ހައިބަ މަތިވެރިކަމާ މާތްކަމަށް އޭނާ އިޢުތިރާފް ވެއްޖެ. مالك يوم الدين ގެ މާނައަކީ ހިސާބު ބައްލަވާ ޖަޒާ ދެއްވުމުގެ ނުވަތަ އެހެން ގޮތަކަށް ދަންނަވާނަމަ ޤިޔާމަތްދުވަހުގެ ވެރި ރައްބެއް. مجدني عبدي، ތިމަން އިލާހުގެ އަޅާ ތިމަން އިލާހުގެ ހައިބަ މަތިވެރިކަމަށް އޭނާ އިޢުތިރާފް ވެއްޖެ. وإذا قال، ދެން އޭނާ إياك نعبد وإياك نستعين އެފަދައިން ކިޔަވައިފި ކަމަށްވާނަމަ، قال هذا بيني وبين عبدي ولعبدي ما سأل، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވައި، މީ ތިމަން އިލާހާ ތިމަން އިލާހުގެ އަޅާޔާ ދެމެދުގަވާ ބައެއް. އަޅާ ކޮންކަމަކަށްތޯ އިޢުތިރާފް ވަނީ؟ إياك نعبد، ހަމައެކަނި މިއަޅާ އަޅުކަން އަދާކުރަނީ އިބަ އިލާހަށް އެކަންޏޭ. ހަމައެކަނި މިތަނުގަ މި މާނަ ކުރެވެނީ އިބަ އިލާހަށް އަޅުކަން އަދާކުރަމެކޭ ނޫން. إياك نعبد، މިއަޅާ އަޅުކަން އަދާކުރަނީ ހަމައެކަނި އިބަ އިލާހުގެ ޙަޟްރަތަށް އެކަންޏޭ. وإياك نستعين، އިބަ އިލާހުގެ ޙަޟްރަތުން ވާގި އެދެމެކޭ ނޫން. وإياك نستعين، ހަމައެކަނި މިއަޅާ ވާތްގަން އެދެނީ އިބަ އިލާހުގެ ޙަޟްރަތުން އެކަންޏޭ. މީ އަޅުގަނޑުމެންގެ އީމާނަކީ، މީ އަޅުގަނޑުމެންގެ ތައުޙީދަކީ، އަޅުގަނޑުމެންގެ ޢަޤީދާއަކީ، އަޅުގަނޑުމެން ﷲ އަށް ވަކީލު ކުރަނީ، އެ އިލާހަށް އަޅުގަނޑުމެން ބަރޯސާ ވަނީ. މި ރެޔާ ދުވާލު 17 ފަހަރު މި އިޢުތިޤާދު އަޅުގަނޑުމެން މި ޔަޤީންކަން އާކުރަމުން ދާ ކަމަށްވާނަމަ، އަޅުގަނޑުމެންގެ އީމާންކަމަކަށް ޚަލަލެއް ނާންނާނެ. ހިތަށް ހާޒިރު ކޮށްގެން މިކަމާ މެދު އަޅުގަނޑުމެން ވިސްނާނަމަ، އަޅުގަނޑުމެން އަބަދުވެސް ތިބޭނީ ސާބިތުކަމުގެ މަތީގަ. އީމާނުގެ، އިސްލާމްގެ ކޮލިޓީ އަޅުގަނޑުމެންގެ ކިބައިން އޭރުން ފެންނަން ހުންނާނެ. ولعبدي ما سأل، ތިމަން އިލާހުގެ އަޅާޔަށް އެ އަޅާ އެދޭ ކަންތައް ދެއްވާ ހުށި. އަދި ނޭދެ. ދެން އޮތީ އެދުން. އެދުމުގެ ކުރީގަ ވަޙީ ކުރައްވަނީ ތިމަން އިލާހުގެ އަޅާޔަށް ތިމަން އިލާހުގެ އަޅާ އެދޭ ކަންތައް ދެއްވާ ހުށީމޭ. فإذا قال اهدنا الصراط المستقيم صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. ﷲ ތަޢާލާ ވަޙީ ކުރައްވާ، هذا لعبدي ولعبدي ما سأل. އަނެއްކާސް ވަޙީ ކުރައްވާ، މީ ތިމަން އިލާހުގެ އަޅާޔަށް އޮތް ބައެއް، އޭނާ އެ އެދުނު ކަންތައް ތިމަން އިލާހު ދެއްވާ ހުށީމޭ. رواه مسلم. އިމާމް މުސްލިމްގެ ރިވާޔަތެއް. ލޮބުވެތި އަޚުންނޭ ބައްލަވާ، އަޅުގަނޑުމެން މި ސޫރަތުގަ މިވާ މުހިއްމު ދުޢާޔާ މެދުގަ އަޅުގަނޑުމެން މި އެދެނީ، اهدنا الصراط المستقيم، އެންމެ ސީދާވެގެންވާ ތެދުމަގަށް މަގު ދައްކަވާނދޭ، صراط الذين أنعمت عليهم، އިބަ އިލާހު އެބަޔަކަށް ނިޢުމަތް ދެއްވި މީސްތަކުންގެ މަގޭ އެއީ. غير المغضوب عليهم ولا الضالين، އިބަ އިލާހު ކޯފާލެއްވެވި އަދި މަގުފުރެއްދެވި މީސްތަކުންގެ، މާނައަކީ ޔަހޫދީންނާ ނަޞާރާއިންގެ މަގެއް ނޫނޭ. ނިސާ ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، ومن يطع الله والرسول فأولئك مع الذين أنعم الله عليهم من النبيين والصديقين والشهداء والصالحين وحسن أولئك رفيقا. ﷲއަށާ އެއިލާހުގެ ރަސޫލާއަށް ކިޔަމަންތެރިކަން އަދާކޮށްފި މީހާ، فأولئك مع الذين أنعم الله عليهم، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބޭކަލުންނަށް ނިޢުމަތް ދެއްވި މީސްތަކުންނާ އެކުގައި އެމީހަކު ވާނެ. ކޮބައިތޯ އެބޭކަލުންނަކީ؟ فأولئك مع الذين أنعم الله عليهم من النبيين والصديقين والشهداء والصالحين. ނަބީ ބޭކަލުންނާ، ޞާލިޙުންނާ، ޞިއްދީޤުންނާ، ޝަހީދުންނާ އެކުގަ އެމީހަކު ވާނެ. މި ސޫރަތުގަ އަޅުގަނޑުމެން މިއެދެނީ އެމަގު ދެއްކެވުމަށް. اهدنا الصراط المستقيم صراط الذين أنعمت عليهم. އިބަ އިލާހު އެބޭކަލުންނަށް ނިޢުމަތް ދެއްވި މީސްތަކުންގެ މަގޭ އެއީ. އެހެންވީމާ، ރެޔާ ދުވާލު މި ސޫރަތް ތަކުރާރު ކުރަމުން އަޅުގަނޑުމެން ދާއިރުގަ އަޅުގަނޑުމެންގެ ހަނދާނުގަ އަބަދުވެސް ކޮންމެ ފަހަރަކު ހާޒިރު ކުރެވޭތޯ ބަލަންވާނެ. ނިކަން ބައްލަވާ، އިމާމާ އެކުގަ އަޅުގަނޑުމެން ޖަމާޢަތުގަ އިމާމީހާގެ ދުލުން މި އާޔަތްތައް ކިޔެވެމުން ދާއިރު އަޅުގަނޑުމެން އެ ކަނުލާ އަޑުއަހަމުންދާ ރައްބުލް ޢާލަމީން ސުބްޙާނަހޫ ވަތަޢާލާ ކޮންމެ އާޔަތް ވަޅެއްގަ އެބަ އަޅުގަނޑުމެންނާ މުޚާޠަބު ކުރައްވާ، ވަޙީ ކުރައްވަވާ، އެއަށްފަހުގަ އަޅުގަނޑުމެން އެންމެން އެކީގަ އެއްއަޑަކުން މި ކިޔަނީ އިމާމާއެކުގަ އާމީން. اللهم استجب. އޭ ﷲ އަޅަމެންނަށް އިޖާބަ ކުރައްވާނދޭ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، އިމާމް މީހާގެ އާމީންނާ، މަލާއިކަތް ބޭކަލުންގެ އާމީންނާ، އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެންގެ އާމީން ދިމާވެއްޖެ ކަމަށްވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދުޢާ އިޖާބަ ކުރައްވަވާ ހުއްޓޭ. މަލާއިކަތް ބޭކަލުން ވެސް އިމާމް މީހާ ކިޔެވުމަށް އާމީން ވިދާޅުވާ. އަނެއް ރިވާޔަތަކީ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ރިވާ ކުރައްވާފަ ރިވާޔަތެއް. އެ ރިވާޔަތުގަ އެކަލޭފާނު ވިދާޅުވީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވެވި، والذي نفسي بيده، ތިމަން ކަލޭގެފާނުގެ ފުރާނަފުޅު އެ އިލާހުގެ އަތްޕުޅުގައިވާ އިލާހު ގަންދެއްވާ ވިދާޅުވަން. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ވެރި ރައްބު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގަންދެއްވާ ޙަދީޘް ކުރައްވަނީ، ما أنزلت في التوراة ولا في الإنجيل ولا في الزبور ولا في الفرقان مثلها. ތައުރާތުގަ އަދި އިންޖީލުގަ ވެސް އަދި ޒަބޫރުގަ ކަމުގަ ވިޔަސް އަދި ولا في الفرقان، އަދި ފުރުޤާނުގަ ކަމުގަ ވިޔަސް، ފުރުޤާނުގެ މިތަނުގެ މުރާދަކީ އަލް ޤުރުއާން، ޤުރުއާނުގަ. ޤުރުއާނުގަ ވެސް އެފަދަ ސޫރަތެއް ބާވައެއް ނުލައްވައޭ. وأنها سبع من المثاني، އެއީ ތަކުރާރުކޮށް ކިޔެވެމުންދާ ހަތް އާޔަތެއް ނުވަތަ ދެފަހަރުގެ މަތިން ބާވާލެއްވުނު ހަތް އާޔަތެއް. والقرآن العظيم، މަތިވެރިވެގެންވާ ޤުރުއާނެއް، الذي أعطيته، ތިމަން ކަލޭގެފާނަށް ދެއްވިފައިވާ. رواه الترمذي وقال حديث حسن صحيح. އިމާމް ތިރްމިޛީ ރަޙިމަހުﷲ އެކަލޭގެފާނުގެ ޖާމިޢުގަ ރިވާޔަތްތައް ގެންނަވާފަ، އެ ރިވާޔަތުގެ ފަހަތުގަ ޙުކުމް ކުރައްވާނެ، ވިދާޅުވާނެ ޞައްޙަ ކަމަށް ނުވަތަ ޙަސަން ކަމަށް ނުވަތަ ޣަރީބު ކަމަށް. އެހެން ގޮސް އެކަލޭގެފާނު އެހެންވީމާ، މި ރިވާޔަތުގެ ފަހަތުގަ ވިދާޅުވަނީ حديث حسن صحيح، ޞައްޙަ ޙަދީޘެއްކަމަށް. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސޫރަތުލް ފާތިޙާ ބެހޭގޮތުން ޙަދީޘް ކުރައްވަނީ ކީރިތި ޤުރުއާނުގަ ވިޔަސް، އަދި ޒަބޫރުގަ ވިޔަސް، އިންޖީލުގަ ވިޔަސް، ތައުރާތުގަ ވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެފަދަ ސޫރަތެއް ބާވައެއް ނުލައްވަވައި. އެހެން ރިވާޔަތެއް އަނެއްކާވެސް އަބޫ ސަޢީދުލް ޚުދްރީ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން އައިސްފައިވޭ. ތިބޭފުޅުން ކޮންމެސް ވަރަކަށް ސީރަތުގަ އަޑުއައްސަވާނެ މަޝްހޫރު ވާހަކައެއް މި. އެކަލޭގެފާނު ވިދާޅުވި، كنا في مسير لنا فنزلنا فجاءت جارية فقالت إن سيد الحي سليم وإن نفرنا غيب فهل منكم راق؟ އައީ ތިމަންމެން ކައިރިއަށް ޖާރިޔާއެއް، މާނައަކީ ކުޑަ އަންހެން ކުއްޖެއް ނުވަތަ އަޅު އަންހެން ކުއްޖެއް. އެކަމަނާ ދެންނެވިއޭ ތިމަންމެންގެ މި އަވަށުގެ ވެރި މީހާ އޭނަޔަށް ވަނީ ވިހައެއްގެ ނުވަތަ ބަލިމަޑުކަމެއްގެ އަސަރު ފޯރާފަ. ތިމަންމެންގެ ތެރޭގަ މީހުންނެއް ނެތޭ، މާނަ ފިރިހެނުންނެއް ނެތޭ. ތިޔަބައިމީހުންގެ ތެރޭގަ އެބަ ހުރި ހެއްޔޭ ރުޤްޔާ ކުރާނެ މީހަކު، ނުވަތަ ކިޔަވާނެ މީހަކު، ކިޔަވައިގެން ފަރުވާއެއް ދޭނެ؟ ބުނެވޭ ގޮތުން އެމީހުން ވަރަށް ގިނަ ގޮތްގޮތުން މަސައްކަތް ކުރި އޭނަޔަށް ފަރުވާ ދޭން އެކި ގޮތްގޮތުން. އެހެން ނަމަވެސް، އެ އުނދަގޫ ބޮޑުކަމުން އެންމެ ފަހުން އައިސް ޞަޙާބީ ބޭކަލުންގެ މި ޤާފިލާޔާ އޭނަ އެ އަންހެންކުއްޖާ ބައްދަލުކޮށް އެ ހުށަހަޅަނީ ކަމަށް. فقاماها رجل ما كنا نأبنه برقية. ތިމަންމެންނަކީ ރުޤްޔާކޮށް އުޅޭ ބައެއް ނޫނޭ. އެހެން ނަމަވެސް، ކިޔަވާ ވިދާޅުވި އެތަނުން ޞަޙާބީ ބޭކަލަކު، فبرأ، ދެން އޭނަ އެކަމުން ސަލާމަތްވެގެން ހިނގައްޖެ. فأمر له ب30 شاة، ދެން އޭނަ 30 ބަކަރި އެބޭކަލަކަށް ދެއްވި. އަގެއްގެ ގޮތުގަ ނުވަތަ އެކަމާ ގުޅިގެން ހަދިޔާއެއް ގޮތުގަ. وسقانا لبنا، އަދި ކިރު މުޅި ޤާފިލާއަށް ބޯންދި. فلما رجع قلنا له كنت تحسن رقية. ތިމަންނަމެން ދެންނެވީމޭ ޞަޙާބީއަށް، ތިބާ ވަރަށް ރަނގަޅަށް ރުޤްޔާ ކުރައްވައިފީމޭ. أو كنت ترقي، أو كنت ترقي، ކުރިންވެސް ރުޤްޔާ ކޮށް އުޅުނިން ހެއްޔޭ؟ މާނަ ކުރިންވެސް ހަމަ ކިޔަވާ އުޅުނިން ހެއްޔޭ؟ އެބޭކަލަކު ވަޑައިގެން ކިޔެވުމާއެކު އެމީހާއަށް ޝިފާ ލިބިއްޖެ. އަސްލުގަ ޞަޙާބީ ބޭކަލުން ވިދާޅުވިސް ތިމަންމެންނަކީ ރުޤްޔާ ކޮށް އުޅޭ ބައެއް ނޫނީމު. މިއިން އަޅުގަނޑުމެންނަށް އެނގޭ ޒަމާނުއްސުރެ ކުރީގަވެސް މީސްތަކުން ރޫޙާނީ ފަރުވާއަށް ނުވަތަ ކިޔެވުމަށް ލެނބެމުންދާކަން. އެހެންމަ ކީރިތި ޤުރުއާނުން ވެސް އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ، މަރުގެ ވަގުތު އަންނަ ހިނދުގަ މީހާ ދަންނަވާނެކަން، ތިމަންނަ ކިޔަވާ މަތުރާނެ މީހަކު ނެތް ހެއްޔޭ؟ ނުވަތަ ގެނެސްދޭށޭ. ކޮންމެއަކަސް ޞަޙާބީ ބޭކަލުންނަށް މިވީ ގޮތަކީ، އެ ބޭކަލަކު ތެދުވެ ވަޑައިގެން ހަމަ ދާދި ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ކިޔަވާ ވިދާޅުވި އެއްޗަކުން އެމީހާއަށް ޝިފާ ލިބިގެން ހިނގައްޖެ. އޭނަ ކިބައިން ހުރިހާ އުނދަގުލެއް ފިލާ ހިނގައްޖެ. އެހެންވީމަ، އެ ބޭކަލުން މި ސުވާލު ކުރައްވަނީ، ތިބާ ވަރަށް ރަނގަޅަށޭ ތި ރުޤްޔާ ކުރެއްވީ، ތިބާ ކުރިންވެސް އެކަން ކުރައްވާ އުޅުއްވަން ހެއްޔޭ؟ قال لا، ނޫނެކޭ ދެންނެވި. ما رقيت إلا بأم الكتاب، ތިމަންނަ ހަމައެކަނި ކިޔެވީ އުއްމުލް ކިތާބެއް، މާނައަކީ ސޫރަތުލް ފާތިޙާ އެކަންޏޭ. قلنا لا تحدثوا شيئا حتى نأتي أو نسأل النبي صلى الله عليه وسلم. އެހެންވީމާ މަޑުކުރާށޭ ތިކަމަށް އެއްވެސް ގޮތެއް ނުނިންމާ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ ހަމަޔަށް ދެވެން. އެކަލޭގެފާނު ހުންނެވީ މަދީނާގަ. فلما قدمنا المدينة ذكرناه للنبي صلى الله عليه وسلم فقال، ތިމަން ބޭކަލުން މަދީނާ ވަޑައިގެންނެވުމަށް ފަހުގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އެ ޚަބަރު ކިޔާދެއްވީމާ އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ، وما كان يدريه أنها رقية، އެ ކިޔެވި މީހާޔަށް ނޭނގޭ ހެއްޔޭ އެއީ ރުޤްޔާއެއްކަމެއް؟ أقسموا واضربوا لي بسهم، ތިޔަބައިމީހުންގެ މެދުގަ އެ ބަކަރިތައް ބަހާލާށޭ، އަދި ތިމަންކަލޭގެފާނަށް އެއްބައި އަޅުއްވައްޗޭ. މީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މުދާ ބޭނުންވެ ވަޑައިގެން ވިދާޅުވި ބަސްފުޅެއް ނޫން. އެކަލޭގެފާނުގެ އަތްޕުޅުގަ މުދާ ލަސްވެ ނުހުންނާނެ. ވަގުތުން އެކަލޭގެފާނު ހޭދަ ކުރައްވާނެ. އެކަލޭގެފާނު އަވަހާރަފުޅު ނުލައްޕަވާ އަތްޕުޅުގަ އެއްޗެއް ހުރެގެންނެއް. އަޅުގަނޑުމެންނަށް އެކަން އެނގެން އެބަހުރި ޙާދިސާތަކުގަ. ބައެއް ފަހަރު އެކަލޭގެފާނު ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާޔާ ބައެއް ތަކެތި ބެއްސެވުމަށް ޙަވާލު ކުރައްވާފަ، އަވަހާރަފުޅު ލެއްޕެވުމުގެ ކުރީގަ ސުވާލު ކުރައްވަވައިގެން އެ އެއްޗެއް މުޅިން އެއްކޮށް ބައްސަވާ ނުނިމި އޮތުމުން އެކަމަށް އެކަލޭގެފާނު އިންކާރު ކުރައްވާ. އަދި އެކަލޭގެފާނު އަވަހާރަފުޅު ލެއްޕެވުމަށް ވެސް އިންކާރު ކުރައްވާ އެ އެއްޗެއް ނުބެއްސެވި ހުރެއްޖެ ކަމަށް ވާނަމަ. އެމަ އެކަލޭގެފާނު އެތަނުގަ ތިޔަބައިމީހުން ފުރަތަމަ ވިދާޅުވަނީ އެ ކިޔެވި މީހާއަށް ނޭނގޭ ހެއްޔޭ އެއީ ރުޤްޔާއެއްކަމެއް. އެހެން ރިވާޔަތެއްގަ އަބޫ ސަޢީދު ވިދާޅުވަނީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ އެވާހަކަ ދެންނެވީމަ އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ، އޭ އަބޫ ސަޢީދު، ކަލޭގެފާނަށް އެނގިވަޑައި ނުގަންނަވާ އެއީ ޝިފާ ކަމެއް. މާނައަކީ ސޫރަތު ފާތިޙާއަކީ އައްޝިފާ ކަމެއް ކަލޭގެފާނަށް އެނގިވަޑައި ނުގަންނަވާ ހެއްޔޭ؟ ބައްސަވާށޭ. އެހެންވީމަ އެބޭކަލުން ފުރަތަމަ އޭގެ ގޮތް ނޭނގޭތީ، ކިހިނެއްވީ ކަމެއްކަން ނޭނގޭތީ، މި ހުއްދަވާނެ ކަމާ މެދު ޝައްކުވެގެން އެ ވިދާޅުވަނީ ގޮތެއް ނުހަދާ މަޑުކުރައްވާށޭ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހަށް ވަޑައިގެން އެއާ މެދުގަ މުޢާމަލާތް ކުރައްވަން އެ ލިބުނު ބަކަރިތަކާ މެދުގަ. އެއަށްފަހު އެކަލޭގެފާނު އެ ވިދާޅުވަނީ ތިޔަބައިމީހުން ބަހާލާށޭ ތިމަންކަލޭގެފާނަށް ބައި އަޅުއްވައިގެން. މާނައަކީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ފަރާތްޕުޅުން ރުހިވަޑައިގަތުން އެ ހާމަކޮށްދެއްވަނީ އެކަމަށް. މާނައަކީ އެ ކުރެވުނު ރުޤްޔާއަކީ އެންމެ ރަނގަޅު ރުޤްޔާއެއްކަމާ، އެކަމާ މެދުގަ މީހަކު ހިތްނިޔަތް ޚާލިޞްކޮށްގެން ރުހުމުގަ ދީފި އެއްޗެއް އެއީ ބޭނުން ކުރެވިގެން ދާނެ އެއްޗެއް ކަމުގަ. މިހާ ހިސާބަށް އަޅުގަނޑުމެން މި ހަނދާން ކޮށްލީ ނުވަތަ ބަޔާން ކޮށްލީ ސޫރަތުލް ފާތިޙާއާ ބެހޭގޮތުން އައިސްފައިވާ މާތްކަމުގެ ބައެއް ރިވާޔަތް. އަޅުގަނޑުމެންނަށް ޝައްކެއް ނެތް، ކޮންމެ ބައްޔަކަށް ވެސް އަޅުގަނޑުމެން ރުޤްޔާ ކުރަންވީ ހަމަ ކިޔަވަން އޮތް ސޫރަތު ސޫރަތުލް ފާތިޙާއަކީ. ކޮންމެހެން އުނދަގޫ ހޯދުންތަކެއް ހޯއްދަވަން އުޅުއްވާނެ ކަމެއް ނެތް. ނިކަން ބައްލަވާ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށް ސިޙުރުގެ އާލާސްކަންފުޅު ފޯރުމާ އެކުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުން އެކަލޭގެފާނުގެ މައްޗަށް ބާވާލެއްވެވީ އެންމެ ކުރުކުރު ދެ ސޫރަތް. 11 އާޔަތުގެ މައްޗަށް އެކުލެވިގެންވާ، 11 އާޔަތުގެ މައްޗަށް އެކުލެވިގެންވާ، އެއީ އެކަލޭގެފާނުގެ އިސްތަށިކޮޅު ނަގައިގެން ލަބީދު ބުން އަޢުޞަމް ޔަހޫދީ އެކަލޭގެފާނަށް ހަދާފައިވާ ސިޙުރުގަ ޖަހާފައިވާ 11 ގޮށް. އެއިން ކޮންމެ އާޔަތެއް އެކަލޭގެފާނު ކިޔަވާ ވިދާޅުވަމުން ގެންދެވުމާއެކު، އެއިން ގޮށެއް މުހެމުން މުހެމުން ގޮސް، އެކަލޭގެފާނު ސިޙުރުގެ އާލާސްކަންފުޅުން ލުއި ލިބިގެން ދިޔަ. އެމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ ލޮބުވެތި ޙަބީބު މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށް ބާވާލެއްވެވީ އަލްމުޢައްވިޛަތައިން، ފަލަޤް، ނާސް ދެ ސޫރަތް. ސިޙުރުގެ އާލާސްކަންފުޅުން އަރައިގަތުމަށްޓަކާ. ދާދި ފަސޭހަ. އަޅުގަނޑުމެން ނުޖެހޭ މީހަކަށް ލާރި ދީގެން ގެނެސް ކިޔުއްވާކަށް. އަޅުގަނޑުމެން ނުޖެހޭ ހާހުން، 2000ން، 3000ން، 4000ން ގޮސް ލައްކައިން، ދޮޅު ލައްކައިން ސަލާމަތް ނުވާ ވަރަށް މީހަކު ލައްވާ ރުޤްޔާ ކުރުވާކަށް. މި އަޅުގަނޑުމެންގެ ތެރޭގަ ހިނގާ ކަންކަން އެނގޭތަ؟ ކީއްވެގެންތޯ އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސަށް އެހާ ބޮޑަށް ނިކަމެތިވެ ގަންނަނީ؟ އެހެން ބައެއްގެ އަތްދަށަށް ނުހަމަ ގޮތުގަ ތިމާމެންގެ ފައިސާތައް ދަމައިގަންނަން ފުރުސަތު ދެނީ. ކިޔަވާ، ﷲ އަށް ކުއްތަންވެވަޑައިގަންނަވާ. ފުރަތަމަ ކަމަކީ ބަރަކާތް، ފުރަތަމަ ކަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިޖާބަ ކުރެއްވުން. އެ ހުރިހާ ކަމެއް ތިމާމެންނަށް ލިބުން މާ އައުލާކަން ބޮޑު އެހެން މީހަކު ލައްވާ އެކަން ކުރުމަށްވުރެ. ކޮންމެއަކަސް މައުޟޫޢަކީ ތަންކޮޅެއް ފުޅާ މައުޟޫޢެއް. އެހެންވީމާ، އެކަމުގެ ތެރެއިން އިތުރަކަށް ނުއެއްދާނަން. އެހެންނަމަވެސް، މިރޭ އަޅުގަނޑުމެން މި ހިއްސާކޮށްލީ ސޫރަތުލް ފާތިޙާގެ މާތްކަމާ ބެހޭގޮތުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަރިހުން އައިސްފައިވާ ޞައްޙަ ރިވާޔަތުގެ ތެރެއިން ބައެއް ރިވާޔަތް. އަޅުގަނޑު އުއްމީދު ކުރަނީ މިވަރުން އަޅުގަނޑުމެންނަށް ސޫރަތުލް ފާތިޙާގެ މާތްކަމާ މެދުގަ އަލި އަޅުވާލެވިއްޖެ ކަމަށް. އިންޝާﷲ ދެން އަންނަ ހަފްތާގަ އަޅުގަނޑުމެން ސޫރަތުލް ބަޤަރާއާ ބެހޭގޮތުން ވާހަކަ ދައްކާނަން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނީ ހެޔޮބަސް އަޑުއަހާ ހެޔޮބަހަށް ޢަމަލު ކުރާ ބައެއްކަމުގަ ލެއްވެވުން. وآخر دعوانا الحمد لله رب العالمين. وصل اللهم وسلم وبارك على محمد وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته.